మనకి రవ్వ చేపలు పడాలంటే కావాల్సిన పదార్థాలు జొన్నలు, పిండి, పసుపు, నీళ్ళు, గాలం. అలాగే మనం రోట్లు వేసుకొని దంచుకోవాలి. ఇలా మెత్తగా దంచుకోవాలి. ఇలా మెత్తగా దంచుకుంటే మనకి మెత్తగా అనిపించి చల్లడానికి సులువుగా ఉంటుంది. పసుపు వేసుకుంటే చేపలు ఇక్కడ క్లియర్గా కనపడుతుంది. చేపలు అనేవి పచ్చగా కనపడేసరికల్లా వస్తాయి. పిండిలో పసుపు వేసుకుంటున్నా. లైట్గా ఒక చెంచాడు కొంచెం వేసుకోవాలి. వాటర్ పోయాలి. వాటర్ పోయాలి ఫ్రెండ్స్. కలపాలి. ఇక్కడ దొన్నలు కూడా దంచుతున్నాడు. అవి ఇలా పోస్తే పిండి మంచిగా ఉంటుంది. చేపలు వస్తాయంటే పోయినా కోసుకున్న ఫ్రెండ్స్ వాటర్ ఇలా మెత్తగా దంచుకోవాలి. చాలరా ఇలా మెత్తగా అయితే చల్లుకొని దంచాలి. అందులో వేయాలి. ఇలా వేస్తే వాసనకి పచ్చిగడతాయి అన్నమాట చేపలు, రవ్వ చేపలు. అలాగే కొర్రమీళ్ళు, కార చేపలు వస్తాయి. బాగా కలపాలి ఫ్రెండ్స్. సద్దపిండి పిండి అయింది మొత్తం. గోధుమ పిండి, సద్దలు దంచడం, పసుపు, మూడే మాత్రమే. మనమైతే అయిపోయింది, కలుపుకోవడం అయిపోయింది గైస్. ఇక మనమైతే ఇక వేటకెళ్ళాలి. ఇక వేటకెళ్ళి చేపలు పట్టుకురావాలి. చేపలు అయితే ఉన్నాయి ఫ్రెండ్స్. రవ్వలు ఇక్కడ ఉన్నాయి ఫ్రెండ్స్. రవ్వ చేపలు అయితే ఉన్నాయి. అయితే ఫ్రెండ్స్ పిండి అయితే మొత్తం మంచిగా అయింది. ఇంటికాడ కలుపుకున్నాం ఆల్రెడీ. ఇది కానీ కొంచెం మంచిగా అయింది. ఇంకా ఇదే పిండి ఇంటికాడ కలుపుకున్న పిండి ఫ్రెండ్స్. రవ్వులు ఉన్నాయి ఇలా మొత్తం ఫ్రెండ్స్. చిన్న చిన్న ఉండలు ఫస్ట్ చిన్న చిన్న ఉండలు చేసుకోవాలి. ఇగో ఫ్రెండ్స్ చూడండి ఫ్రెండ్స్, ఇక్కడ ఇలా తీసుకోవాలి ఫ్రెండ్స్. ఫ్రెండ్స్ పిండి అయితే తీసుకున్నాం ఫ్రెండ్స్. రాడ్ ఫ్రెండ్స్, ఫిషింగ్ రాడ్. అయితే పిండి ఇంకో పిండిని ఎప్పుడైనా గాలానికి కొంతమంది ఎట్లా పడితే అట్లా పెడుతుంటారు. ఇట్లా ముద్దగా కొంచెం ముద్దగా అని కొంచెం చిన్నగా మీడియం సైజులో పెట్టుకోవాలి. అలాగే ఇట్లా పెట్టాలి ఫ్రెండ్స్. లోతు చూసుకొని ఎంత లోతుందో చూసి వెయ్యాలి. పిండి అయితే
చూపిద్దురా జూమ్ ఓపిక ఉండాలి ఫ్రెండ్స్. చేపలు అన్నాక ఓపిక ఉండాలి. ఓపికనే పడతాయి. వచ్చి 1 అవర్ అయింది, 1 అవర్ దాటింది. వచ్చింది మిస్ అయింది. మళ్ళా రేపు పెద్ద అయితే పడింది, రవ్వు వచ్చింది. రవ్వు అయితే పడ్డది. దాన్ని నిమ్మలం గుంజుకోవాలి. టెన్షన్ అయితే వెళ్ళిపోద్ది. రవ్వ అయితే పడ్డది. గంట అయింది. గంట కోసం గంట వస్తే ఇది పడ్డది. రవ్వ అయితే పడ్డది. ఓ పోతుంది ఫ్రెండ్స్. ఇదైతే పెట్టాను మళ్ళా. మనం గుర్తుకోవాలి ఫ్రెండ్స్. మనం గుర్తుకోవాలి ఫ్రెండ్స్. మిస్ అయితే పోతుంది. రెండు పడ్డాయి ఫ్రెండ్స్. రవ్వు, దీని పేరు రవ్వు అంటారు. రవ్వు చేప. అయితే ఈ చేపలు అయితే పడ్డాయి.